मुकेबाग जियानी इली तुम भान इलांग रबजी लाप इली तुम आफान नंगे थाकियाप अलांग तुम सक्सेस दे जे नोनो बंग इली तुम भान नंगे चे मा यसन लो बा इतु आफान आ रिएक्शन नंगे लांग यसन ताई मेमे स्तमे नोन तुम से इली तुम दोदुन जॉय पुलते अलांग लितुन इ तुम कारबी इंगलोंग सो फान नंग थाक दा खंगजांग पो पिनी के इली तुम डॉक्टर प्रोंगंग बोंग ताई इली तुम बोंग माने कैसे लांगता में हालांकि कप्रेक लपू कप्रेक लसोन नंग नाकलो इली तुम अंगबोंग ता लसोन इसी इतु मंगबोंग इसी सेंटीमेंट नंग क्रिएट लो लसी निलिगी पुड़ा भी बंके डॉक्टर बोर्मन अब हार लसो आलम होए बंके एन नहीं लपेना लंगली इंग्लोंग सो फन दिया चहंग वेग नहीं लसी निली तुम सोंग प्लीपन कचुनी निकला पुलो इंग्लोंग सो बंके निली तुम अप्रांग तेंग दम्बम बंगबम चिंगहोन सरोई सी दोबम जी धरम कप्रेक कप्रेक मामे के कार्कली मामे के कप्रेक क्रिसमस सेलिब्रेटी तमें निली तुम थांग चिपु पेपिन बन से दम्बम मंगबम लसो टैंग से निली तुम दोबमी लसी लसोन इंगलोंग सो फन नंगे थाकी को लोंग आई लिमेन लोंग बंके इली तुम कार बियंग लोंग लोंग मसी पबांग लोंग ले देत नहीं लसोन आई लिमेन फन मजत कार्बि मजत विभाजन बा ट्राइबल मजत विभाजन कर चेस्टा कर ना लगे आम तहत अनुग्रह कर আৰু আহিবলগীয়া দিনত তেখেতে যদি আমাৰ কাৰ্বি আংলঙত এনেকুৱা আকৌ আমাৰ মাজত জাতি ধৰ্মৰ মাজত যদি আকৌ বিভাজনৰ চেষ্টা কৰিব বিচাৰে তো আমি গোটেই সংগঠন মিলি তেখেতক আমি এটা প্ৰত্যেক হওক এটা ডাঙৰ ষ্টেপ ল'বলগীয়া হৈ যাব কাৰণ তেখেতে আমি ভাবিছোঁ ভাল এটা ব্যৱস্থা বা ভাল এটা আমাক জ্ঞানটো দি যাতে আমাৰ জাতিৰটো আমাৰ ট্ৰাইবেল জাতিৰ দিয়ে যাতে ভাল উন্নতি হয় এই বিষয়টো আমি আশা কৰিছিলোঁ কিন্তু তেখেতে আশাৰ মতে এনেকুৱা নোহোৱাকৈ কাৰোবাক আমাৰ ট্ৰাইবেলৰ মাজত আমাৰ নিজৰ মাজত কোনোবা খ্ৰীষ্টান হ'ব পাৰে কোনোবা লক্ষীমন ধৰ্ম হ'ব পাৰে কোনোবা আমাৰ কাৰ্বিৰ পুৰা কি কয় আমাৰ ফুকাং ধৰ্ম হ'ব পাৰে তেখেতৰ মাজত বিভাজনৰ সৃষ্টি কৰিব বিচাৰিছে তেখেতৰ কিন্তু লছ হৈছে কাৰণ আমাৰ ইষ্টি ষ্টাটাছ পোৱাটো তেখেতে আমাৰ ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মনে দিয়া বুলি নহয় নহয় তেখেতে এইবিলাক কিলো ক'ব লাগে তেখেতৰ মাজত আপোনালোকৰ ৰিলিজনৰ মাজত আপোনালোকৰ কাছৰ মাজত আপোনালোক লাগি থাকক কোনোবা সিহঁতৰ তেখেতৰ মাজতো আছে কোনোবা এছ চি আছে কোনোবা এছ কোনোবা অ বি চি আছে কোনোবা জেনেৰেল আছে তেখেতৰ মাজত একগোট হৈ লওক তেখেতৰ জাতিৰ মাজত আমাৰ ট্ৰাইবেলৰ মাজত তেখেতে ইণ্টাৰফেয়াৰ কৰিব কোনো দৰকাৰ নাই তেখেতক আৰু এই যোনে এই প্ৰগ্ৰামটো অৰ্গেনাইজ কৰিছে তেখেতক আমিও ৰিকুৱেষ্ট এটা কৰিছোঁ যেন আহিবলগীয়া দিনত কাৰ্বি আংলঙত এনেকুৱা প্ৰগ্ৰাম কোনো পৰ্যায়ে ইয়াতে দিব নালাগে আৰু মই কাৰ্বি আংলঙৰ অট'নমাছ কাউঞ্চিল চি এম ডাঙৰীয়াকো অনুগ্ৰহ কৰিছোঁ যে এনেকুৱা প্ৰগ্ৰামত তেখেতক এটেণ্ড হ'ব নালাগে আৰু এনেকুৱা বৈজ্ঞানিক প্ৰফেচাৰবিলাকক কাৰ্বি আংলঙক আনি এনেকুৱা বেয়া বেয়া ভাষণ জাতিগতৰ মাজত নিজৰ জাতিৰ ধৰ্মৰ মাজত এনেকুৱা কাৰ্য লগত চেষ্টা কৰাৰ অজ্ঞানী প্ৰফেচাৰবিলাকক ইয়াতে কাৰ্বি আংলঙক আনিব নালাগে বুলি অনুগ্ৰহ কৰিছোঁ আৰু তেখেতেও এজন ভাল চি এম বুলি আমি আশা কৰিছোঁ কিন্তু আগু আহিবলগীয়া দিনত এনেকুৱা প্ৰগ্ৰাম আমাৰ কাৰ্বি ইজ হওক ইজ কাৰ্বি আংলঙ হওক বেষ্ট কাৰ্বি কোনো পৰ্যায়ে ইয়াতে থ'ব নালাগে বুলি আমি এটা ৰিকুৱেষ্ট কৰিছোঁ পেন কাৰ্বি আৰাত আঠাইনো ইটুম কাৰ্বি আশাই এফান নাংগে থাকি আলাম কাৰ্বি আঠাইনো চিকাৰ নিজে কেৰা বাংকে লাগে ইটুম দাঁত চাচো আমি আমাৰ টিং লওঁ চেতন দূৰ আন আৰাত ফান্তা লাগে লাগে ইচি কেলাং ৰপ ল লাপেন ইলি তুম লাচন আমি টিং লওঁ বাংকে ইলি তুম কাৰ্বি আৰাত বা ইংলং আছে ৰাত তোমাকে এণ্টাৰটেইন দু নাংনি মিটিংটো নাই পোমাচি লাপু দু নাৰাত বাংগে নাংনি লাচিনিলি ডক্টৰ বৰ্মন আফান কনডেম ল লাপেন আলাংলি লাচো ইংলং আছো আফান ধৰ্ম বেন বেন কে থাকি পু বাংকে নীলি তুম চং বেন বাংকে চিক্ৰয় দুন এ লাপেন নীলি তুম কাচুনগিৰি কান্তুং আ বাংকে লাপুল আকেহাই ডক্টৰ তুলিৰাম ৰংহাং আলাংলি কাইকেট আলাংলি স্পীচ লং নিজে নিজেবেৰ জাতি ধৰম আলাম পেন ইতুম আং বং চে ভং নাংনে চে চক নাংনে আপ্ৰাং চে ভং ল চে ভং ল ননকে জাতি ধৰম আলাম কে চিপু নাংনে পু পুৱেৰ লাচি পিনিয়া বাংকে আলাংলি হেম ঠেকুপ আলংচে জাতি আংবংকে পাচারু বজিয়া ফান আমি নাংকাই বমল আহ অর ডাকছি আলাম চিং বাই বমল লাসি নীলি তুম চুনিংরি ল যে প্রাবজিন পেন আলাংলি লাসো মিটিং আপুথাক চিংবাই পেন ইংলং আসো ফান নাংকে থাকি আই ইলিমেন ফান বেনে একশন এন পো বসি নীলি তুম হেন পেন চুনিং ল আথে মাতে লাতুম ফান লাসো নবার চারিটা সংগঠন মিলি কেসে অফিসত প্রেস মিট দিবলগীয়াটো আমি বৰ দুখ পোৱাৰ কথা যে 12 তাৰিখ
ট্রাইবেল কনফারেন্স বলে তার এই প্রোগ্রামত আমি ভাবিছিল যে ইয়াতে ট্রাইবেল মানুষবিলাক আহিব বাইরে নদীশর পৰা বা বাইরের পৰা সেইখিনি যে আমাক ভাল ভাল জ্ঞান বা যে ভাল ভাল কথা শিকাই থৈ যাব বলে, কিন্তু নন ট্রাইবেল বলেই কব লাগিব কটন কলেজের প্রফেসর ইয়াতে আহিকিনি জ্ঞানেন্দ্র বর্মন সাহেবে যে ইয়াতে ইমান বেয়াকে আমার কার্বি জাতি বা ট্রাইবেল বিলাকক বিভাজনের সিস্টেম এই ব্রিটিশ বিলাকর নিচিনা যে কিবা ডিভাইড এন্ড পলিসি এই সিস্টেমের ইয়াতে ভাষণ দিয়ার কারণে আমি বহুত দুঃখ পাইছো আর বহুত নিন্দা করছি তখন, যাতে ইয়াতে তখন আহত আমি আপত্তি করা নাই, কিন্তু এনে ভাষণ তখন দিব আমি টোটালি আপত্তি করছো, কারণ তখন একজন কটন কলেজের প্রফেসর হয়েখিনি কটন ইউনিভার্সিটির প্রফেসর হয়েখিনি তখন এটা প্রফেসরের ভাষণ হয় এটা অজ্ঞানিক মানে এটা মূর্খমী টাইপের একটা ভাষণ তখন দিলে, এনেকা তখন কেউ দিব না লাগে, কারণ তার আমার কার্বি আংলংক এসটি স্ট্যাটাস বা মাইনরিটি খ্রিস্টান হিন্দু বা আমার সংহারী বলে ইয়াতে আমার কোনো ট্রাইবেল সম্মিলন কি অর্গেনাইজার হে ইন্ডিজিনিয়াস ফেথ এন্ড কালচারাল প্রোটেকশন ফোরাম আর উসমে আরএসএস ভি জুড়া হুয়া হে, তো ইয়ে দো অর্গেনাইজেশন কো হাম লোগ ইয়ে ওয়ার্ন করতা হু কি আনে ওয়ালে কল মে আগর এসে ভড়কাও ভাষণ কার্বি আংলং মে আকে ও বোলেগা তো ইহা পে জিতনা ভি স্টুডেন্ট অর্গেনাইজেশন হে জিতনা ভি কালচারাল অর্গেনাইজেশন হে জিতনা ভি সোশ্যাল অর্গেনাইজেশন হে ও উসকা নিন্দা করতা হু, পহলে আরএসএস আর ইন্ডিজিনিয়াস ফেথ এন্ড কালচারাল প্রোটেকশন ফোরাম আর ডক্টর জ্ঞানেন্দ্র বর্মন কো ইয়ে সমঝনা চাইয়ে কি পুরে ভারত মে 620 জেসা এস শিডিউল ট্রাইব হে উনমে সে 200 শিডিউল ট্রাইব হাম লোগ কা নর্থ ইস্ট ইন্ডিয়া মে হে, ইয়ে 200 শিডিউল ট্রাইব অলগ ভাষা বলতে হে অলগ রিলিজন সে বিলং করতে হে, তো পহলে উন লোগোঁ কো ইয়ে সমঝনা চাইয়ে কি ধর্ম কি নাম পে হাম লোগোঁ কো ডিভাইড নাহি করনা হে, আগর আনে ওয়ালে কল মে ইস বয়ান কি वजह से কার্বি আংলং में कुछ ऐसा क्लैश हो गया तो ये सब रेस्पॉन्सिबिलिटी आरएसएस और इंडिजिनियस फेस प्रोटेक्शन फोरम को लेना चाहिए और आज इस प्रेस मीट के माध्यम से हम ये संगठन आरएसएस इंडिजिनियस यूथ इंडिजिनियस फेस एंड कल्चर प्रोटेक्शन फोरम को ये विहमली कंडेम करता हूँ कि अगर ऐसे मीटिंग अगर कहीं কার্বি আংলং में अगर ऑर्गेनाइज करे तो उस मीटिंग में ऑर्गेनाइज करने की जरूरत नहीं है, কার্বি স্টুডেন্ট एसोसिएशन उसको विहमली कंडेम करता हूँ, और मैं ये बोलना चाहूँगा कि डॉक्टर ज्ञानेन्द्र बर्मन को पहले सीखना चाहिए कि ट्राइबल कम्युनिटी आखिर है क्या, ट्राइबल कम्युनिटी कहाँ से बिलोंग करता है और उसको पढ़ना चाहिए संविधान, प्रॉपरली पढ़ना चाहिए, संविधान को समझना चाहिए क्योंकि वो एक कोटन यूनिवर्सिटी एक प्रेस्टिजियस यूनिवर्सिटी ऑफ आसाम से बिलोंग करता है। ऑन 12 अप्रैल एट द ट्राइबल कॉन्फ्रेंस Indigenous Faith and Cultural Protection Forum, which was held at Gobois Field. So, during the conference, a professor named Gyanendra Brahman, a professor from Cotton University, so on his statement, he said that among the tribal community, those who belong from Christian or other, who believe other religion, they cannot be considered an ST. So how comes? We want to ask a question to Professor Gyananda Brahman. How comes? Because it is clearly written in the Constitution Article 30 that any scheduled tribe or any who believe in any religious, they can practice their own culture, faith and their tradition as well. So in February 8, 2004, from Supreme Court judgment, it is clearly written that I will read it out. Please listen properly. Tribal not... सबसे पहले सभी मीडियाकर्ताओं को रोंगली बिहू की शुभकामनाएं। आज इस प्रेस मीट के माध्यम से जो 12 अप्रैल एक ट्राइबल सम्मेलन रखा गया है डिफू गोबोई हाई सेकेंडरी प्लेग्राउंड में, उस सम्मेलन में कोटन यूनिवर्सिटी की प्रोफेसर डॉक्टर ज्ञानेन्द्र बर्मन एक भड़काऊ भाषण दिया था कि दो ट्राइबल कम्युनिटी को डिवाइड करने का कोशिश किया जा रहा है, तो কার্বি স্টুডেন্ট एसोसिएशन, কার্বি স্টুডেন্ট यूनियन, কার্বি স্টুডেন্ট यूथ काउंसिल
एंड कार्बी फार्मा एसोसिएशन इस भड़काऊ भाषण का निंदा करता हूँ। तो हम लोग ये बोलना चाहता हूँ कि डॉक्टर गिरेंद्र बर्मन को पहले भारत की संविधान को समझना चाहिए। भारत की संविधान में वहाँ साफ तौर से लिखा गया है सेकुलरिज्म, सेकुलरिज्म वहाँ पे लिखा गया है, तो वो बोलने की ज़रूरत ही नहीं है कि जो ट्राइबल कम्युनिटी को डिवाइड करने के लिए। फंडामेंटल राइट में भी ये दिया गया है फ्रीडम टू रिलीजन एंड कल्चर, और जो कोटन यूनिवर्सिटी की प्रोफेसर होके भी एक इन्फ्लेमेटरी स्पीच, वो भी कार्बी आंग्लोंग में आके दो ट्राइबल कम्युनिटी को डिवाइड करने का कोशिश किया जा रहा है। तो पहले हम सभी संगठन जो स्टेटस मेयरली बिकॉज ऑफ कन्वर्जन इन ए मेजर जजमेंट द सुप्रीम कोर्ट एस रूल दैट ए ट्राइबल इवन आफ्टर कन्वर्टिंग इनटू अनदर रिलीजन वुड नॉट लूज हिज शेड्यूल ट्राइब स्टेटस अनलेस इट इज शोन दैट ही हैज गिवन अप हिज ट्राइबल कस्टम एंड ऑब्जर्विंग ओनली दोस प्रैक्टिस इन द अडॉप्टेड रिलीजन। ए मेंबर ऑफ ए tribe despite his change in religion may remain as member of the scheduled tribe if he continue to follow tribal traits and custom. So it is clearly written there also, and it is clearly written in the council article 30. But now I will say RSS and in this program Indigenous Peoples and Culture Protection Forums Committee, they want to implement the article 342 which want to kick out for the indigenous people especially. So I request each and everyone, please don't follow and will not accept. So we the allied organization will never accept this, and it is very commendable that in the days to come, if this program will have continuously in Karbi Anglong, will not allow to give any program in Karbi Anglong. So I request Karbi Anglong Autonomous Council CM Dr. Tuliram Rohan please kindly look into the matter seriously, because from the very ancient time we are living peacefully, which includes various religions like Hungary, Christian, Muslim, Bengali, Hindu and other religious who believe we are living peacefully. But according to the recent program in Indigenous Faith and Culture program, that which is something different, that which we are very means which we are not allowed to speak even in our place also. So I request Gyanda Brahman to apologize as soon as possible, otherwise we will take a strict action against him. Definitely.